Hi everyone, আসসালামু আলাইকুম। Welcome back to my Facebook page and YouTube channel জান্নাত ডেইলি ব্লগ। তই আঁই অনরার জান্নাত আফা আবারও আইগি গই উগ্গো গুরমিক্কা ব্লগ ভিডিও লই। আশা গরি ভিডিও অনরাত্তুন ভালা লাগিবো। তো বরাবরর মতো আঁই ঘরত যিন যিন গরি অনরার লই শেয়ার গরি আর কি। তই আঁই ফোঁয়াইত্তে উইট্টি, ফোঁয়াইত্তে উড়িয়েরে অলদে আঁই আগদি ঘরগান ঝাড়ু দির, ফুরা ঘর নয়, এই যে ফত্তম রুম ইয়ান এক্কান গরি ঝাড়ু দির। তই নামাজ ফরিগুম আর ইয়াত বইয়েরে ভাত হাইয়ুম। গিয়া চেয়ার টেবিলত বই ভাত হাইতে মনে ন হর। গরমর দিন আইগি গই, একবারে অশান্তি হই, কি হইয়ুম আর শান্তি আর নাই। আর তো সাদর বাসা তো, হেতাল্লাই গরম বেশি। তো যাই হোক, আঁই এহন ঘরগান ঝাড়ু দি দি, সাথে সাথে তাইলে অলদে এক্কানা ফুরন দিয়েরে ফুরি বেড়াই আর কি। তো বন্ধু অল, হনে হত্তুন বই আঁর ভিডিও চান, অবশ্যই কমেন্ট গরি জানাইবেন। তো আর অলদে এই যে দেইখতা লাইগ্গন, আঁর মাইয়াফুয়া অলদে আঁর ব্রাশর নিচে অলদে পেস্ট লাগাই দের। যাই হোক, মাঝে মধ্যে কিনি গরি সাহায্য গরে আর কি। আঁর আতর নিচে কি জানি আঁর আছিল, হেতাল্লাই। তই ইয়ার ফর অলদে আঁই ইন্দি চুলাত রাঁধা বওয়াই দিয়ি, রাঁধা বওয়াই দি অলদে আঁই মুখ আত ধুইয়েরে অলদে আঁই নামাজত বইগি গই। তো নামাজ দুয়া ফরিগি, নামাজ দুয়া ফরিয়েরে অলদে আঁরা হাইতে আইগি গই, সেহরি হাইতে আইগি গই। তো এডে এক্কানা গরি গোস্ত আছিল, আর এক্কানা গরি অলদে মিডা হদু দি, ইচা মাছ দি অলদে ভাইজ্জি, এডে আছে, বউত দিন বাদে হাইত্তো। তারফরে এডে আছে অলদে বেছি দি, বেছি দি, বাইয়ন দি, মুলা দি, হর বাইয়ন দি রাইন্দি, বেগস গইস্যা গরিয়েরে ইচা মাছ দিয়েরে রাইন্দি, এই আর কি। তো এই বউত দিন বাদে অলদে তরহারি গিন হাইদ্দি, আর ঘরর মধ্যে এইল্লা তরহারি রাঁধিলে হাইতো ন চাইবো বলে, হেতাল্লাই এইল্লা ন রাঁধি, আর আছে অলদে ভাত। তো যাই হোক, আঁর ঘরর মধ্যে এক্কান সমস্যা, আঁর মাইয়াফুয়া গোস্ত হাইতো ন চায়। মানে খুব কি হইয়ুম, সবজি রাঁধিলে সবজি হাইতো ন চাইবো, এক বেলাত্তুন দুই বেলা। যাই হোক, আঁই হইদ্দে তোরা যা মন চায় তা গর গই, আঁই হাই। বউত দিন বাদে আঁই এইল্লা জুল্লা তরহারি রাঁধির, আর আঁরা চিটাঙ্গা মাইনষে এইল্লা জুল্লা তরহারি হাই। এহন উত্তরবঙ্গর মানুষ অলে এইল্লা হইবো দে, "বাজি, ইন কি তরহারি?" আসলে ইচা মাছ দিয়েরে যদি তরহারি রাঁধে, ইন যে হত মজা। এনে মানে কি হইয়ুম, হুঁশ বয় এনে বোঁ বোঁ গরে। এদিন আঁর ফুয়ায় কেন গরিগে জানা, খিড়কির গোড়া দি অলদে বই থাইক্কে হাড়র নিচে, হাড়ত ইচা মাছ দি তরহারি রাঁধর হুঁশ বয়। আঁর ফুয়া উদ্দা আঁরে গেজা গেজা হয়, "আম্মু, এনগরিকে সুগন্ধি, এনগরিকে সুগন্ধি, কি রাঁধের, কি রাঁধের, কি রাঁধের?" আঁত্তুন তো মাথার নিচে আছে, আঁই হইদ্দে দম লাগ। ইচা মাছ আছে, গিয়া, সইবিছি আছিল, ফ্রিজর নিচে দুন্নির বার গরি ফেলাইয়ি। ইন অলদে আঁর মা, আঁর আব্বা আইস্যিল দে, আঁরা তিন বোনল্লাই সইবিছি আইন্নিল। তো সইবিছি আঁর গিন অলদে আঁই ন রাঁধি, অল্প কিন গরি রাঁধিলাম মনে হয়। দুন্নির নিচে হদ্দিন অনে তরহারি হাইতো ন চায়। একবার রাঁধিলে দুইবার ন হায়, আঁই হেতাল্লাই ডিফত ঢুকাই রাইক্কি, ডিফত্তুন বাইর গরি আজিয়া মন চাইয়ে এদ্দুর মধ্যে অলদে, আঁই আজি জুল্লা তরহারি হাইয়ুম, এদ্দুর সইবিছি দিয়েরে অলদে এক্কানা গরি তরহারি গিন রাইন্দি। এই এক্কানা তরহারি হাইতে যে কি, মানে আঁত্তুন এই বেগ্গিন টানন ফরিবো, ইতারা হাইলে হাইবো এক্কানা গরি, আর গিন বেগ্গিন আঁত্তুন টানন ফরিবো, এই অইলো সমস্যা। তাইলে মানুষ বেশি অইলে হাইতে মজা লাগে। তো যাই হোক, আঁই অলদে হাইর, বিশ্বাস গরন, এত বেশি মজা অইয়ে হইবার মতো নয়। মানে, অনরা হারা হারা হন এন্ডিল্লা, চিটাঙ্গা অলে তো হাই এইল্লা বিছির তরহারি, আর ইচা মাছর তরহারি, উনির তরহারি, আঁরা চিটাঙ্গা অলে তো হাই। কিন্তু যারা অন্য ডিস্ট্রিক্টত আছে, ইতারা ইন দেইলে হইবো দে ইন কি রাঁধের। আঁরা অলদে ইনত নি মশলা ন দি ভাজি। আর যে ভয়েস দিতে যাইয়ুম, সন বিয়ারি আইয়েরে বই থাইক্কে ইন্দি, ইন্দি চিল্লানি, উন্দি চিল্লানি, বাজি দুক্কর হতা হারে হইয়ুম। তই আঁরা অলদে এই তরহারি গিনত নিচে অলদে মশলা ন হাই। ফত্তু গিয়ার নিচে মশলা আসলে ইন গ্যাস্ট্রিক, মানে, আর ইতারা অলদে হনো তরহারি রাঁধে মতো বেগ্গিনত মশলা দিবো, হতা হতা মশলা দিবো। আঁরা অলদে মশলা, এইল্লা তরহারির মধ্যে মশলা হম হাই। তো যাই হোক, ইয়ার ফরদিন অলদে আঁই আবার গিয়ি গই হড়ে, বাজারত, বাজারত নিজে আঁত্তু বাজার লাগিবো, আঁর ঘরর ফ্রিজর মধ্যে অলদে তো তরহারি অলদে নাই হইলে চলে। তো যাই হোক, হেদ্দুরর মধ্যে অলদে বাজার গইত্তো গিয়ি। এহন বাজার গইত্তো যাই আঁই যিয়ান নাকি গইর্গি, আঁই অলদে কি কি বাজার গইর্গি, অনরারে দেহাইয়ুম, অনরা এক্কানা গরি ওয়েট গরন। তো আঁই গিয়ি দে সবজি কিনিবাল্লাই, আর হদ্দে অল্প ইচ্ছর মাছ কিন্নুম। আর আঁর তো জানন, আঁর তো বাজার গইত্তে খুব বেশি ভালা লাগে যদি বাজারত যাই। মানে আসলে টাটকা টাটকা জিনিস দেইলে আঁই লোভ সামলাই ন ফারি, যিয়ান সত্যি হতা। আর ফত্তিন ফত্তিন রোজা মাস চলে দে নিজে বলতে বাজার গরন ইন অসহ্য লাগে, যত ন দিত ফারি ততই ভালা। তো এদ্দুরর মধ্যে অলদে আঁই আজি অলদে মাছর গাট্টি লই আইগি গই। মানে অল্প অল্প এন্নি, যেহেতু হইদ্দে নে, আঁরা মানুষ হম, এতল্লা অল্প অল্প এন্নি। তো বউত দিন মাছ হা ন যার, গোস্ত, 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 বিদেশি না গিয়ে গই। আর ফত্তিদিন এক জিনিস অলদে হাইতেও গম ন লাগে। তো এদ্দুরর মধ্যে অলদে আঁই বাজারর, এই যে দেইকতা লাইগ্গন বাজারর গাট্টি। এহন মেইন হতা অলদে আঁরা, আঁই হই ন ফারি বেগ্গুনর বেলা কিরহম, মাইয়াফোয়া অলে যহন বাজার গইত্তো যাইয়ুম, যহন টিঁয়া তুয়াইয়ুম, তহন হইবো দে অল্ফ অল্ফ কিন্নো, হিসাব গরি কিন্নো। আইচ্ছা, যহন ইতারা বাজার গইত্তো যাইবো, হইবো দে, আইয়েরে হইবো দে টিঁয়া তো শেষ অই গিয়ই। এক গাদা, মানে হোঁদা হোঁদা বাজার লই আইবো। আঁই ইয়ান বুঝাই ন ফারি দে যে বাজার, তোরা বাজার গইত্তো যাইলে যে টিঁয়া যায়, আর আঁরা মাইয়াফোয়া বাজার গইত্তো যাইলে টিঁয়া ন যায়। হিসাব গরি গরি, হিসাব গরি গরি। বাজি, এত হিসাব গরি এরে দুনিয়া চলে না। তারফরে লাস্টে ফুছার লইবো, হ টিঁয়ার বাজার গরি। এহন আর হ টিঁয়ার বাজার হইলে মাথা হারাফ অই যাগই আঁর। জিনিসফাতির যে দাম, এহন তরহারি অস্তা আছে, ইয়ান মানিলাম। ইয়ান মানিলাম তরহারি অস্তা। কিন্তু মাছ টাছ অলদে অস্তা নাই, যিয়ান সত্যি হতা। মাছর দাম অলদে এহন অনেক বেশি। তারফরে গোস্তর দামও তো বাড়তি। এদিন আঁরা তো গোস্ত এনে তো হদুন হই ন ফারি। হ্যাঁ। তো এই তো, আর অলদে আঁই কাঁচামরিচ আজিয়া লাল লাল চাইয়েরে এন্নি, ইবারে হদ্দে আঁরে এগুন দঅ, আঁরে সবুজ সবুজ এগুন দঅ। আঁত্তুন কি জানি সুন্দর লাইগ্গে এদ্দুরর মধ্যে। আধা কেজি কাঁচামরিচ এন্নি, আর এই যে মুলা এন্নি, তারফর অলদে মিডা হুদু এন্নি, আঁত্তে কি কি আছিল ফ্রিজত। তারফরে এডে মাছ এন্নি, কি কি মাছ এন্নি অনরারে দেহাই। এডে এন্নি দে অলদে ফুড়ি মাছ, ইছা মাছ, তারফর অলদে মইল্যা মাছ, দুই ধরনর মইল্যা মাছ, উগ্গুয়া সাগরর, উগ্গুয়া ইয়ার। তারফর অলদে ইছা মাছ দুই ডইল্যা এন্নি, ইছা মাছ উগ্গুয়া ফরুর, উগ্গুয়া ইয়া, উগ্গুয়া লইট্টা মাছ এন্নি। তই মইল্যা মাছ এন্নি দুই ডইল্যা, তারফরে ইছা মাছ এন্নি দুই ডইল্যা। এই লইট্টা মাছ, মইল্যা মাছ, মানে এডে বেগ্গিনি মিলাইয়ারে চাই হনে হইত ফারিবান এডে হদুগুন টিঁয়ার বাজার, বিশ্বাস গরন, কেউ বিশ্বাস ন গরিবো। আর সে জিনিসফাতির মাছর যে দাম বাজি হইবার মতো নয়। হদ্দিন নে আঁই তরহারি কিনতে যাই, লাস্টে আঁই আর তরহারি কিনি ন ফারি, 200 টিঁয়া লইয়েরে ফেরত আগি গই। আর মাছ ইন বেগ্গিন টাটকা টাটকা আছিল তো, এদ্দুরর মধ্যে কিনি ফেলাই। একবারে ফলর সুন্দর গরি আর একবার লোচা লোচা গরি, একবারে ইয়া গরি, বড়ে বড়ে গরি এরে ইয়া গরি। আর হঅর কিলিফর হতা কি হইয়ুম? হঅর ফুয়ার দিতে যাই, হঅর বেগ্গিন উতারার বিল্ডিংঅত যাগই, উতারার বিল্ডিংঅত যাগই। আঁই ইয়ার আগে 50ওয়ালা উগ্গুয়া মানে ওই যে কিলিফ এগুন এন্নিলাম। বিশ্বাস গরন, 500 কিলিফও নাই। আইচ্ছা। তো এহন এবারর মধ্যে অলদে কিলিফ এগুন এন্নি। আর অলদে এক্কা চাকু এন্নি, চাকু ইয়ান এত সুন্দর লাইগ্গে, এদ্দুরর মধ্যে চাকু ইয়ান লই আইস্যি। তো চাকু ইয়ান আঁই এহন খুলির। তো বন্ধু অল, যারা যারা আঁর চ্যানেলত নতুন, যারা যারা আঁর চ্যানেল এহন সাবস্ক্রাইব ন গরন, প্লিজ আঁর চ্যানেল সাবস্ক্রাইব গরিবান, ফাশে থাকা bell icon on গরি দিবান। এতে গরি যেত্তে ভিডিও ছাড়িগুম, সাথে সাথে অনরার হাছে নোটিফিকেশন যাইবো। আর যারা যারা আঁর চ্যানেল সাবস্ক্রাইব গরিবান, তারারে অসংখ্য অসংখ্য ধন্যবাদ। আর যারা যারা আঁর ফেসবুক পেজত্তুন চঅন, প্লিজ আঁর পেজত একটা লাইক ফলো দিবান, যারা দিয়ন, অনরারে অসংখ্য ধন্যবাদ। আর এই তো, ইবা আঁর খুব খুব বেশি দরহার আছিল। এদ্দুরর মধ্যে অলদে ফাই, এদ্দুর অলদে আগে গই। তো এই কি হইয়ুম, ইবা দি অলদে আলুর চাটনি গত্তে বা হনো কিছু গত্তে বেশি হোয়াইশ। আর এই যে ঘি, ঘি এন্নি, ঘি অলদে আঁত্তু মানে কি হইয়ুম, ঘি দি দুধ দি ভাত হাইতে অনেক বেশি মজা লাগে। তো এদ্দুরর মধ্যে অলদে ঘি লই আগি গই। আর ঘিয়র এদ্দে দাম অনেক। আর এডে হাজুর এন্নি, হাজুর আঁত্তুন আছিল অল্ফ, তারফর আঁই আধা কেজি লই আইস্যি। তো যাই হোক, এ হলো আজিয়ার মাছর বাজার। তো এই কি হইয়ুম আর, এই বাজারিং গত্তে যে কি হষ্ট, এগিন লইয়েরে চাইরতলাত উঠতে আরো বেশি হষ্ট। এনে যে রমজান মাস, বুঝন তো, রমজান মাসত নিজে অলদে এই গাট্টি গুট্টি বঅন ইন অসহ্য অসহ্য লাগে। তো যাই হোক, আঁই আবার চিন্তা গরি দি, বই বই তো হাইর, এক্কানা আঁডি টাডি এলে আসলে শরীরর লাই ভালা অইবো। এই আর কি, আঁই এগিন অলদে এহন গোছাই গাছাই লইয়ুম। গোছাই গাছাই লন ফরিবো। তো বন্ধু অল, এহন আবার ইফতারর সময় অই গিয়ে গই, তো আঁরা অলদে ইফতার গত্তো আগে গই। এডে আছে বাইয়নি, ফিঁয়াজু, সবজি, তারফরে সবজি বড়া, জিলাপি, নুডলস, তারফর অলদে ইবা কি এগ্গুয়া গইর্গে, তারফরে আঁর মাইয়াফোয়া গইর্গে ইবা, আর চানাবট, তারফরে মরিচা, খেজুর, বুন্দিয়া, তারফরে শরবত, হে আর কি। আঁর মাইয়াফোয়া ইবা কি গইর্গে আঁই নিজেও ন জানি। যাই হোক, গইর্গে ভালোবাসিয়েরে ইয়ান অলদে বড় কিছু। তো এ আর কি, আঁরা এহন ইফতার গরিগুম। ইফতার গরনর ফর অলদে আঁই আবার লইট্টা মাছ রাইন্দুম, ওই সেহেরির লাই। তই এদ্দুরর মধ্যে অলদে লইট্টা মাছ, আঁর দে লইট্টা মাছ অলদে ফ্রিজত লাই হাইতে মজা ন লাগে। লইট্টা মাছ যদি অনে উয়ারে উয়ারে হাই ফেলো, তইলে অনেক বেশি মজা। তো এরে তা বাসন হটরা গাদা জমা অই গিয়ে গই, বুঝন তো ইফতার গরিয়েরে অলদে হাম হরজ গইত্তে মনে ন হয় মরে মরে, এদ্দুরর মধ্যে কেনগরি গিয়ে, এই আর কি। তো এদ্দুরর মধ্যে আঁই অলদে এহন এগিন লাঁদির, এই যে এগিনরে এক্কানা হসাইর, মানে কি হয় দে উয়া, হরবাইন টরবাইন দিয়েরে আঁই এহন লইট্টা মাছ রাইন্দুম। তার আগে অলদে আঁই বেগ্গিন হসাইলর। তো ইন সুন্দর গরি যদি হসাই, তইলে মাছ ইন হাইতে মজা। এই আর কি। আঁরা অলদে লইট্টা মাছর নিজে অলদে ঝোল ন দিই। আঁই হই ন ফারি, এক একজনে এক এক রকম গরি রাঁধে। তো যাই হোক, আঁরা যেল্লা গরি রাঁধি, একবার আঁরার মাতারা যেল্লা গরি রাঁধে, আঁই এইল্লা গরি রাঁধি। তো এদ্দুরর মধ্যে এই তো চঅন আধা কেজি লইট্টা মাছ, আর বাজি লইট্টা মাছর দাম বেশি। আর অলদে কি হয় দে উয়া, মাছ এগিন যে এত বড় তাও নয়, কিন্তু মাছগিন টাটকা আছিল। ফরমালিন দিয়ে না ন দিয়ে ন হই ন ফারি। যাই হোক, চুলার মধ্যে দিলে বিষ অই ফানি অই যাইবোই। তো এই অইলো অবস্থা। এদ্দুরর মধ্যে অলদে এই যে আঁর লইট্টা মাছ অই গিয়ে গই। তো একদম ওয়া ওয়া অবস্থা আর কি। তো বন্ধু অল, আবারও আইজিম বই আফা নিত্য নতুন ভিডিও লই। তো অনরা আফার ফাশে থাকিবেন, আফারে বেশি বেশি সাপোর্ট গরিবেন। তো এই লইট্টা মাছর রেসিপি কেন লাইগ্যে অবশ্যই কমেন্ট গরি জানাইবেন।